ปลาซิวเนาะ ได้ปลาซิว เฮ้ย พี่น้องเอ้ย กุ้งแหน่ ก็ผสมกันไป ค่อยๆ สอนไปเทื่อเล็กเทื่อละน้อยเนาะ เพราะว่ามันก็ยังบ่ค่อยมีปานใดดอก เพราะว่าฝนก็เพิ่งตกลินมาได้ 3-4 มื้อเนาะ พี่น้อง อันนี้ก็น้ำเพิ่งไหล พี่น้องเอ้ย เดี๋ยวฝนตกมาเรื่อยๆ นี่ก็ปลาก็เริ่มขึ้นแล้ว ปลาเต้นออกมาพี่เชย อ้าว กราบสบายดีเด้อแม่เอฟซี ทั้งฝั่งลาว ฝั่งไทย ทั้งต่างประเทศเนาะ มื้อนี้กะมาพบมาพ้อกับน้องทงกับน้องสา คือเก่าเนาะ พี่น้อง เอ้า มื้อนี้เปลี่ยนบรรยากาศ พ่อแม่พี่น้อง เปลี่ยนแบบมาสอนเนาะ เอ้า คิดว่าน้องสาถิ่มหอยมากินซะเนาะเมื่อกี้นี่ เออ เอา สบายดีน้องสา สบายดีเด้อแม่เอฟซี มาสู่ผู้สู่คน มาสอนเนาะ มื้อนี้ก็ได้หลายอยู่ ก็ได้ ปลาซิวเนาะ ได้ปลาซิว เฮ้ย พี่น้องเอ้ย กุ้งแหน่ ก็ผสมกันไป ค่อยๆ สอนไปเทื่อเล็กเทื่อละน้อยเนาะ เพราะว่ามันก็ยังบ่ค่อยมีปานใดดอก เพราะว่าฝนก็เพิ่งตกลินมาได้ 3-4 มื้อเนาะ พี่น้อง อันนี้ก็น้ำเพิ่งไหล พี่น้องเอ้ย เดี๋ยวฝนตกมาเรื่อยๆ นี่ก็ปลาก็เริ่มขึ้นแล้ว ปลาเต้นออกมาพี่เชย ก็มื้อนี้มาสองคน พี่น้องเอ้ย น้องลินเพิ่นอยู่เฮือนเนาะ มาสอนกับน้องสาเพิ่นสองคน บัดนี้สิเริ่มสอนแต่ลุ่มขึ้นมาเทิงได้บัดนี้ ว่ามันสิได้บ่ ลองเบิ่งเนาะ อันนี้เมื่อกี้นี่ทางน้องทงสอนรอบเดียวเนาะ มาก็สอนลงสอนในนี่น้อยหนึ่ง รอบแรกเลยเนาะอันนี้ แม่น รอบแรกก็บ่ได้หลายปานใด ก็ได้พอ พอเอาะกิน ได้แต่เอาะ ได้เอาะกินอยู่เนาะ โอ้ น้องสาก็ใส่น้ำหลายโพดบ่ คือเห็นรอย บ่ฮู้ใส่เลย แต่ว่าเฮายังหาบ่ได้เบิดได้นี่ ว่าสิลงไปหาหม่องเฮาไปหาหน่อไม้อีก ถ้ามันค่ำก่อนก็มื้อหน้ามาสอนเนาะ แม่น มื้อหน้าเอาน้องลิศมานำ เฮาก็เฮ็ดแบบบ่คือไผเนาะ พี่น้องเนาะ บ่ให้คือไผนะ เฮาก็เฮ็ดตามที่เฮาคิดได้เนาะ พี่น้อง เฮาคิดได้ไปได้ หาอยู่หากินตามธรรมชาตินี่แหละ หากินไป แบบวิถีชีวิตเนาะ พี่น้องเนาะ แนวใดที่บ่คือไผเฮาก็เฮ็ดไป บางสิ่งบางอย่างอาจจะคือเนาะ พี่น้อง สิ่งที่เฮาคิดกับบางเทื่อก็มันคิดคือกันเบิดน่ะนะ นี่ นี่ บาทหนึ่ง บางเทื่อก็ได้ บาทหนึ่ง ไป ใส่น้ำละ ไป เดี๋ยวสิย้ายมาใส่หม่องนี้เนาะ พี่ มาสอนหม่องนี้ว่าพี่เลย อ๋อ ตัวสีเหลืองไผเด้อันนี้เนาะ พี่ เดี๋ยวทางน้องทงสิมาสอนหม่องนี้เนาะ สอนแต่ลุ่มขึ้นมาเทิง พ่อแม่พี่น้อง เอา โดย โอ้ ยังแบบสวยงามเลยเนาะ พ่อแม่พี่น้องเนาะ คลองน้ำ คลองน้ำมันหนทาง พ่อแม่พี่น้องเอ้ย โดย ไป เดี๋ยวลงไปกับน้องสาไปเลยเนาะ คือไปก่อน ลงไปสอน เดี๋ยวทางน้องสาก็สิลงไปสอนอยู่ลุ่มขึ้นมาพี้เนาะ อาจสิบ่เห็นทางน้องสากับไอ้ทงยืนเว้าในคลิปเนาะ ตั้งกล้องไว้ สิย่างลงพุ้นขึ้นมาพี้เนาะ บัดนี้ไปก่อนเด้อ ไปต่อ ถอนไปก่อน บ่ไปหรอก ปลา ปลาเข็ง ปลาเข็ง บ่แม่นปลาเข็ง ปลาหยังคะ ปลาไทยยังแบบ ปลากระเดิดนะ อ๋อ แต่มันเป็นปลาขาว ข่อยเห็นปลาเข็งในกี่เดือน ปลาเธอดีใจอยู่ กะปูหลาย โอ้ย ขี้เนาะ โอ้ย เออ มาเนาะ ขึ้น ดึงขึ้นเลย เอา เส้นเลย ปลาน่ะออกไปจ้ะ คือมันยังมีอยู่เดียว พ่อตัวใหญ่หายเลย เอาเลย อยู่ในขี้หินดีกว่า อย่าแล้วเราก็ลงไปสอนเอาใหม่ก็ได้ ปลาตัวใหญ่หายแล้ว คือว่ามันออกในป่องขาดนะ คือว่ากินนี่มันยังดิ้นอยู่เลยลุง คือว่ากินนี่มันยังดิ้นอยู่ ปลากระยา ลงไปสอนใหม่เนาะ เดี๋ยวก็ลงไปสอนใหม่ ปลาเข็งตัวใหญ่เติมเนาะ ปลาตัวใหญ่หนึ่ง มันออกเนาะเมื่อกี้นี่ ปลา มันออกได้จังไหนโถ บ่ฮู้คือกัน นี่ ฮะ มีป่องวะ แม่น เออ อย่ามัน ปลาทองกุ้งตัวใหญ่แฮงนะ โอเค เดี๋ยวไปเอาครูก่อน ปลาพวมดีใจเนาะ แต่ก็บ่ได้ซ้ำ ให้ทองกะปูหลายใด มันยังบ่ลงมิดดอก เดี๋ยวสิลงไปเอา เห็นบ่พ่อ ออกได้เฉยเนาะ กะปูยังเฮาก็เอาเนาะ กุ้งปลา หอยเฮาก็เอา สามี ความดีใจ บ่ได้ซ้ำ บ่ได้ก็บ่เป็นหยัง สอนมัน มีหอยก็เอาหอย ให้ไอ้ทงไปเอาขี้หินออกก่อนเนาะ หวังกินนี่ความพากันดีใจ มาเบิ่งว่าบ่มีเนาะ มันออก มันมีป่องขาด จะออกได้บ่ไอ้ทง เก็บแล้วเรียบร้อยแล้วบัดนี้ อ่ะ ไปต่อเนาะมัน ไป เกือบได้แล้วเนาะ เมื่อกี้นี่เกือบได้ กะปู ไอ้ทงกะปู เออ เก็บเอา นี่นี่ กะปูน้อยเด้อ เอาเลย โอ้ย ที่เราคือพูดยังไง ไป มันออกได้จังได๋เนาะ มีป่องขาด มันออก เริ่มใหม่ ปลาตัวเก่ายังอยู่แถวนี้แหละ ว่าได้ กิน ตอนเนี้ยพวกอะไรคะ เอาสิ มีแต่กะปูเนาะ มีแต่ก้อนหินก้อนเนี้ย เนี่ย ป้ายท้องป้ายอย่างเนี้ย ขอน้อง กะปูท้องกะปู กุ้งเนาะ กุ้งตัวใหญ่ใหญ่ บ่ได้กินกะปูดนนะ มีเมือป่นกินกับกะปู ป่นกะปูกิน เนาะ ดินมันออกในตาเลย ได้หลายเติบ ได้หลายเนาะ ได้พอกินแหละ เอา ทางน้องสาก็มาตั้งกล้องอยู่เทิงเนาะ สิสอนอยู่นี่ ขึ้นมาเทิงเนาะบัดนี้ ลองขังไว้นี่เบิ่งดู ลองไล่มันเบิ่งเนาะ ลองขังไว้แล้วก็ไล่ ลองเบิ่ง ไม่ต้องไปลงไหน ฮะ มันบ่แม่น หรือว่าสอนไว้ก่อนบ่ สอนเอา สอนลองเบิ่งก่อน สิบ่เห็นทางสาเด้อ สิขึ้นเทิงเนาะ ก็ท่อนใหญ่แล้วเป็นของน้อยเลยเนาะ ของน้อยก่อน น้ำเลิกแฮงอ่ะ งูมา งูมาทางแปลง ระวังติดกัน ระวังงู ข้างน้ำมาเอาเลย ไว้ หลังมันเลยฮะ หลังมันเลย ไป ขึ้น โดยเนาะ ได้น้อยเดียวเนาะ เพราะว่าเฮาสอนรอบหนึ่งละ กุ้งตัวใหญ่ยังไงโห เนี่ยคือกุ้ง ไป แต่ย้ายบัดนี้เนาะ เพราะว่ามันยังบ่ค่อยมีปานใด สิย้ายไปซ่อนหม่องอื่นบัดนี้ หม่องนี้ยังบ่ค่อยมี เดี๋ยวสิพาน้องสาเพิ่นลงลุ่มก่อนบัดนี้เนาะ ลงหม่องที่น้องทงไปหาหน่อไม้ ไปกันเลย อ้าว โดยเนาะ มาฮอดแล้วก็พากันลงเลย แต่ยังบ่ได้ถ่ายคลิปนะตอนลง โอ้ ได้ปลาขาวตัวหนึ่ง ปลาเป็นไข่ไอ้ห้องน่ะ หนังเลยก่อน แต่ปลาซิวบ่ค่อยมีหลาย คักเลยลูก โอ้โห กุ้งตัวใหญ่เลยเนาะ ยังบ่มีไผมาซ่อนเลย กุ้งก็เลยมีตัวใหญ่ๆ ยังสิลงทางลุ่มพุ้นอีกเนาะ โอ้ ลงลุ่มทางนั้น แถวนี้มีไก่ป่าบ่ คือเสียงดังกุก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 อยู่ หรือว่าไก่บ้าน ว้าว โอ้ ว้าวตลอดน้องสาเพิ่น แต่ก็บ่ได้หลายปานใดเนาะ เว้ย หนังเลยค่ะ เก็บไปละ เก็บไปยาแล้วหากินเนาะ โอ้โห กุ้งตัวใหญ่ บ่คือแต่ก่อนเนาะ มีลูกฮวก ลูกฮวกกะทางลุงทงก็บ่ได้ไปซ่อนตอน เขาซ่อนได้อยู่เนาะตอนนั้น ซื้อหอยเมือปล่อยซะ หอยจุกในท้องเนาะ แม่น เปลี่ยนวิธีหากินเนาะ เอาทิ้งดีกว่า ปลาเนาะ โอ้ย ได้หลายเติบแล้ว ไป แต่เก็บเบิดละ หมดแล้ว ไป เด้เนี่ย ยังเหลือปลาซิวอยู่ตัวหนึ่ง ปลา นี่ ซ่อน กุ้ง ไปซ่อนต่อมานี่ เอากะสิลงซ่อนอยู่นี่เนาะ ซ่อนอยู่นี่ลองเบิ่ง หาบ่มีก็สิพาขึ้นเมือ ค่ำละ ลงไป ย่านนี้ บ่มีหรอก ลมน้ำพัดไป ลองเบิ่งเนาะว่าสิมีหรือบ่ น้องน้อยๆ มาจะมีหรือบ่ ซ่อนได้บ่ไกลครับ จะสิได้หรือบ่ มาสองคนแบบยากนะ ปลาซิว เออ เนาะ ปุ้มปุ้มปุ้ม อ้าว ว้าย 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 กุ้งก็ตัวใหญ่คือเก่าเนาะ เพิ่นพี่น้อง ว้าย ได้กะปู กุ้งเห็นบ่ กุ้งตัวใหญ่นะ อาจสิแนมบ่เห็นดอกในกล้องเนาะ แม่น อาจจะบ่ได้ตัวใหญ่คือสอนอันนั้นเนาะ เพิ่นต้องใส่เบ็ดนะ บ่ได้ตัวใหญ่คือใส่เบ็ดเนาะ ใส่เบ็ดเนาะนะได้ตัวใหญ่ เขาใส่ไว้ข้ามคืนเด้ แล้วเขาก็ไปยามเอาเนาะ แม่น บาทหนึ่ง 2 บาทได้กินแล้ว เบิดเอาบ่ เบิดละ เด้ละ เอ้า ปลาเอานั่นนะ ปลาปุกนะ ปลาปุกได้หลายแฮงพุ้น ปลาโธ่ หมานอยู่เด้อมื้อนี้ โดยเอาเป็นทางน้องสากะสิได้จบคลิปไปเพียงเท่านี้ พบพ้อกันในคลิปหน้าเด้อ กราบขอบคุณขอบคุณทางแม่เอฟซีเบิดสู่ผู้สู่คนที่เบิ่งคลิปของน้องสาตั้งแต่ต้นจนจบที่บ่ข้ามโฆษณา ทางน้องสาบ่ผิดพลาดประการใดก็ต้องขอโทษขออภัยทางแม่เอฟซีเบิดสู่ผู้สู่คน ทางน้องสาสิขอตัวลาไปเพียงเท่านี้ ขอกล่าวคำว่าสบายดี สบายดี บ๊ายบาย